శ్రీమద్భాగవతం ప్రథమ స్కందం అధ్యాయం 8 శ్లోక 16. అంతస్థః సర్వభూతానాం ఆత్మా యోగేశ్వరో హరిః స్వమాయయా అవృణోత్ గర్భం వైరాట్యాః కురుతంతవే. అంతస్థః సర్వభూతానాం ఆత్మా యోగేశ్వరో హరిః స్వమాయయా ఆవృణో గర్భం వైరాట్యాః కురుతంతవే. చదవండి అందరూ శ్లోకం. ఆత్మా యోగేశ్వరో హరిః స్వమాయయా వృణోద్గర్భం వైరాట్యాః కురుతంతవే. అంతస్థః సర్వభూతానాం ఆత్మా యోగేశ్వరో హరిః స్వమాయయా వృణోద్గర్భం వైరాట్యాః కురుతంతవే. హరే కృష్ణ. అంతస్థం సర్వభూతానాం ఆత్మా యోగేశ్వరో హరిః హరిః మమాయాయ వృత్యగర్భం వైరాట్యా కురుతంతవే. అంతస్థః అంతరమందు నిలిచిన కారణమున సర్వ భూతానాం జీవుల ఆత్మ యోగ ఈశ్వరః యోగేశ్వరుడు హరిః శ్రీకృష్ణుడు స్వమాయయా తన స్వీయ శక్తిచే ఆవృణోత్ కప్పివేసెను గర్భమును వైరాట్యాః ఉత్తర యొక్క కురుతంతవే కురు వంశాంకురమును రక్షించుట కొరకు ప్రతివారి హృదయమునందును పరమాత్మ రూపమున వసించియుండు యోగీశ్వరుడైన శ్రీకృష్ణుడు కురువంశాంకురమును రక్షించుట కొరకు తన యోగమాయచే ఉత్తర గర్భమును కప్పివేసెను. ప్రతివారి హృదయమునందును పరమాత్మ రూపమున వసించియుండు యోగేశ్వరుడైన శ్రీకృష్ణుడు
పరమాత్మ రూపమున వసించేయుండు యోగీశ్వరుడైన శ్రీకృష్ణుడు కురువంశాంకురమును రక్షించుట కొరకు కురు వంశాంకురమును రక్షించుట కొరకు తన యోగమాయచే ఉత్తర గర్భమును కప్పివేసెను. తన తన యోగమాయచే ఉత్తర గర్భమును కప్పివేసెను. ప్రమీళమతని చదువుతారా? చదువుతాను ప్రభాజీ. భాష్యము. యోగేశ్వరుడైన శ్రీకృష్ణుడు ఏకకాలమున సర్వుల హృదయములందు లేదా సర్వాణువులయందు తన ప్రధానాంశమైన పరమాత్మ రూపమున నిలిచియుండగలడు. కనుకనే పరీక్షిత్ మహారాజును రక్షించుట కొరకు కురువంశమును నిలుపుట కొరకు ఆ దేవదేవుడు ఉత్తర దేహమునందుండి ఆమె గర్భమును కప్పివేసెను. పాండురాజు అట్టి కురువంశమునకు చెందినవాడు. పాండురాజు కుమారులు ధృతరాష్ట్రుని కుమారులిరువురును కురువంశమునకే చెంది ఉన్నందున సాధారణముగా కురువంశము వారిగా పిలువబడింది. కానీ రెండు కుటుంబముల నడుమ భేదములు పొడసూపినంతగా ధృతరాష్ట్ర తనయులు కౌరవులని పిలువబడగా పాండురాజు తనయులు పాండవులుగా ప్రసిద్ధి నొందిరి. ధృతరాష్ట్రుని తనయులు మనుమలందరినీ కురు మరణించి ఉన్నందున వంశం యొక్క చివరి సంతానము కురు తనయునిగా పేర్కొనబడినాడు. యద్యప్యస్త్రం బ్రహ్మశిరస్ యద్యప్యస్త్రం తమోఘం చాప్రతిక్రియం వైష్ణవం తేజ ఆసాధ్య సమశామ్యద్భృగుద్వః యద్యపి అయినప్పటికీ అస్త్రము బ్రహ్మశిరః దివ్యమైన సో కాని అమోఘం ప్రతిహతం మరియు అప్రతిక్రియం అనివార్యం వైష్ణవం విష్ణు సంబంధమైన తేజస్సు అసాధ్య తలపడి సమశామ్యత్ సమించిపోయాను భృగు ఉద్యమః భృగు వంశముల ఓ శౌనక, అశ్వత్థామ ప్రయోగించిన దివ్యమగు బ్రహ్మాస్త్రము అమోఘము అనివార్యము నైనప్పటికీ విష్ణు శ్రీకృష్ణుని తేజముచే ఎదిరింపబడినప్పుడు నిరర్థకమై భంగపడెను. ఓ శౌనక, అశ్వత్థామ ప్రయోగించిన దివ్యమగు బ్రహ్మాస్త్రము అమోఘము అనివార్యము అయినప్పటికీ విష్ణు శ్రీకృష్ణుని తేజముచే ఎదరింపబడినప్పుడు నిరర్థకమై భంగపడెను. కృష్ణమూర్తితో చదువుతారా? బ్రహ్మజ్యోతి ప్రకాశమైన దివ్య తేజస్సు అన్నది శ్రీకృష్ణుని అందే ప్రతిష్ఠితమై ఉన్నదని భగవద్గీత యందు తెలుపబడింది. అనగా సూర్యకిరణములు సూర్యబింబమునకు చెందినవైనట్లు బ్రహ్మ తేజస్సుగా తెలియబడు ప్రకాశమాన తేజము ఆ దేవదేవుని నుండి వెలువడు కిరణములయ్యున్నవి. కనుకనే ఈ ఆ బ్రహ్మాస్త్రము భౌతికముగా అనివార్యమైనదైనను శ్రీకృష్ణుని దివ్యశక్తిని అతిక్రమించలేకపోయెను.
ఈ విధముగా అశ్వత్థామచే ప్రయోగింపబడిన బ్రహ్మాస్త్రము శ్రీకృష్ణుడు తన స్వీయ శక్తిచే ప్రతిహతము గావించి భంగపరచెను. అనగా తాను పూర్ణుడైనందున ఆ దేవదేవుడు ఎవరి సహాయము కొరకు వేచి ఉండలేదు. అదే బ్రహ్మ తేజస్ మాహన్ మామం స్థాయే తదాశ్చర్యం మామం స్థాయే తదాశ్చర్యం మామం స్థాయే తదాశ్చర్యం మామం స్థాయే తదాశ్చర్యం సర్వాశ్చర్యమయే అచ్యుత సర్వాశ్చర్యమయే అచ్యుతే య ఇదం మాయయా దేవ్యా ఇదం మాయయా దేవ్యా సృజత్యవత్యంత్యజః సృజత్యవతి అంత్యజః మామం స్థాయే తదాశ్చర్యం మామం స్థాయే తదాశ్చర్యం సర్వాశ్చర్యమయే అచ్యుతే సర్వాశ్చర్యమయే అచ్యుతే య ఇదం మాయయా దేవ్యా ఇదం మాయయా దేవ్యా సృజత్యవతి అంత్యజః సృజత్యవతి అంత్యజః మామం స్థాః మామం స్థాః భావింపకుడు భావింపకుడు హి నిశ్చయముగా హి నిశ్చయముగా ఏతత్ ఇట్టి ఏతత్ ఇట్టి ఆశ్చర్యం అద్భుతమైన సర్వము సర్వము ఆశ్చర్యమయే ఆశ్చర్యమయే ఆశ్చర్యమయుడైన అచ్యుతే అచ్యుతే అచ్యుతుడు అచ్యుతుడు యహ ఎవరైతే ఎవరైతే ఇదం ఈ జగత్తు ఇదం ఈ జగత్తును మాయయా తన శక్తిచే తన శక్తిచే దేవ్యా దివ్యమైన సృజతి సృజించును సృజించును అవతి పోషించును అవతి పోషించును హంతి లయంపజేయును హంతి లయింపజేయును అజహ అజహ పుట్టుక లేనివాడు లేనివాడు ఓ బ్రాహ్మణులారా, ఆశ్చర్యమయుడును అచ్యుతుడును అగు శ్రీకృష్ణ భగవాని కర్మలలో ఇది పరమాశ్చర్యకరమైనదేమి ప్రత్యేకంగా భావింపని అవసరము లేదు. తాను అజుడైనను ఆ దేవదేవుడు తన దివ్య శక్తి ద్వారా సమస్త భౌతిక జగత్తును పోషించుచు లయింపజేయును. ఓ బ్రాహ్మణులారా, ఆశ్చర్యమయుడును అచ్యుతుడును అగో శ్రీకృష్ణ భగవాని కర్మలలో ఇది పరమాశ్చర్యకరమైనదని ప్రత్యేకంగా భావింపనవసరము లేదు. తాను అజుడైనను ఆ దేవదేవుడు తన దివ్య శక్తి ద్వారా సమస్త భౌతిక జగత్తును పోషించుచు లయింపజేయును. భాష్యం ఎవరు చదువుతారు? ఇంకెవరునా? చదవండి మాతాజీ. శ్రీకృష్ణ భగవానుని దివ్యమైన కర్మలు జీవుల కొద్దిపాటి మేధస్సుకు సదా దురభాగ్రాహ్యములు. అతనికి అసాధ్యమైనది ఏదియును లేదు. అతని కర్మలన్నీ పరమాత్మములు కనుకనే మన ఆలోచన పరిధికి అతడు సదా పరుడై ఉండును. అతడు సర్వశక్తిమంతుడు మరియు సంపూర్ణుడైన భగవానుడు. ఆ విధముగా దేవదేవుడైన శ్రీకృష్ణుడు 100 పాళ్ళు పూర్ణత్వమును కలిగి ఉండగా నారాయణుడు, బ్రహ్మ, శివుడు
ఇతర దేవతలు ఇతర జీవులు అట్టి పూర్ణత్వములో వివిధ శాతములను మాత్రమే కలిగి ఉన్నారు. అద్వితీయుడైన ఆ దేవదేవునికి సమములు గాని లేదా అధికులు గాని లేరు. హరే కృష్ణ. హరే కృష్ణ. అదే అందులో అమ్మాయి చెల్లేస్తున్నామో చెప్పురా. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ చెప్తున్నారు, ప్రతివారి హృదయమునందును పరమాత్మ రూపమున వసించి ఉండు యోగీశ్వరుడైన శ్రీకృష్ణుడు కురువంశాంకురమును రక్షించుట కొరకు తన యోగమాయచే ఉత్తర గర్వమును కప్పివేసెను. సో భగవంతుడు శ్రీకృష్ణుడు అచింత్యుడు. సో భగవంతుడ అవగాహనము మనకు ఎప్పుడు కూడా సంపూర్ణంగా కాదు. సో అచింత్య శక్తి మనకి కల్పించే కవ్వదు, మనకి చింతన చేసే కవ్వదు. మన ఆలోచన పరిధికిన భగవంతుడు మిగిలిగా ఉన్నారు. అవాన్ మానస గోచర అని చెప్తారు. మన మనస్సు నుంచి, మన వాక్, మన మాట నుంచి భగవంతుడిని గోచరించేది మనకి అవ్వదు. సో శ్రీకృష్ణుడు ఏది కూడా అతి ఆశ్చర్యమైనది, అతి అద్భుతమైనది లేదు అని చెప్తుండేది. ఈ బ్రహ్మశిర, ఈ బ్రహ్మ తేజస్సు, బ్రహ్మాస్త్రముది అది భగవంతుడు దాన్ని ఇచ్చేసేది కొత్త పెద్ద విషయం కాదు. ఇప్పుడు చెప్పేది ఇప్పుడు బాంబు మేము వేస్తే ఇక్కడ ఏదైనా ఒక నగరము, ఒక ప్రదేశము నాశనం అవుతుంది. అయితే ఈ బాంబు సూర్య గ్రహంలో వేస్తే ఏం అవుతుంది? సూర్య గ్రహంలోనే ఎంతో ఇంత టెంపరేచర్ ఉంది అంటే, ఇంత దూరంగా మనం ఉండే అది మనకి సహించుకునే కాదు సమ్మర్ సీజన్లో. దీంట్లో ఇంకా సూర్యగ్రహంలో ఎవరైనా ఉంటే ఎంత టెంపరేచర్, ఎంత ఇది ఉండొచ్చు. సో అక్కడ ఒక బాంబు ఇదే వేస్తే ఏమి అక్కడ పని రాదు అట్లా. ఎందుకంటే దాంట్లోనే అంత రియాక్షన్స్, అంత హీటు అంతా ఉంది. సో అలా చెప్తుండేది శ్రీకృష్ణుడే ఈ బ్రహ్మ తేజస్సు అనే దానికి మూలం, ఈ బ్రహ్మజ్యోతి. సో ప్రతి ఒక్కటి భగవంతుడి నుంచినే వస్తుండేది. సో ఎంత ఉన్నప్పుడు ఈ ఇది ఏమి భగవంతుడు ఏమీ కాదు. బ్రహ్మ తేజస్సు, బ్రహ్మ చెప్పింది ఆ బ్రహ్మజ్యోతిది ఒక ఇది అంతే. అది ప్రతి ఒక్కటి అంతే. యాక్చువల్ చెప్తారు, ఈ సూర్యుడు కూడా యచ్చక్షురేష సవిత సకల గ్రహణ రాజా సమస్త సురమూర్తి అశేష తేజ తద్బ్రహ్మ నిష్కలం అనంతం అశేష తేజం గోవిందమాది పురుషం తమహం భజామి. సో ఈ సూర్యుడు కూడా వాళ్ళకి అంత సౌరశక్తి అనేది అంతా ఉండేది. ఇది భగవంతుడ అచింత్య శక్తి, ఈ బ్రహ్మజ్యోతి అక్కడ కొద్దిపాటు అక్కడి నుంచి తీసుకుని వచ్చారు. ఈ శక్తి భగవంతుడు దీంట్లో పెట్టారు, ఈ సూర్యుడిలో. ఆ సూర్యుడి నుంచి అన్ని మన ఇక భౌతిక లోకాల్లో ఇది చలన చేస్తుందో, లేకుంటే తన అస్తిత్వంలో ఆ స్థితిలో ఉందో అని అనిపిస్తుంది మనకి. ఈ గ్రావిటేషన్ ఫోర్స్ ఇంకొకటి ఏదో అనిపిస్తుంది. ఎక్కువగా సూర్యుడి శక్తి ఇంచినే అన్ని కూడా జరుగుతుండేది అని చెప్పేది. సో సూర్యుడు భగవంతుడ బ్రహ్మజ్యోతి శక్తి నుంచి ఇది కొద్దిపాటి ఇక్కడ మనకి వ్యక్తం అవ్వదు. సో భగవంతునికి ఏది కూడా అసాధ్యము కాదు అని ఇక్కడ చెప్తుండేది. ఇంకొకటి ప్రభుపాదులో ఈ ధృతరాష్ట్ర తనయులు ఈ వాళ్ళ మధ్య వాళ్ళు పాండుపుత్రులు ఇద్దరు కూడా కురు వంశము వాళ్ళే. అయితే కూడా భగవద్గీతలో కూడా మేము వినింది ధృతరాష్ట్రుడు చెప్పేది, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవ మామకాహ పాండవాశ్చైవ కిమ కుర్వత సంజయ. సో వాళ్ళు నా వంశం మాత్రం కురు వంశము, నా సహోదర పుత్రులు వాళ్ళు పాండవ వంశం అని వాళ్ళు
వేరేగా చెప్తున్నారు. లేకుంటే ఇద్దరు కూడా కురువంశం. సో కురుతంతవే అని ఇక్కడ చెప్తుండేది. పరీక్షిత్ మహారాజు వాళ్ళు కురుకులము వంశాంకురము, కురువంశాంకురము రక్షించుట కురు. సో కురు అందరూ కూడా కురులే వీళ్ళు అని అదొకటి ఇక్కడ చెప్తున్నారు. సో యోగేశ్వర హరి, యోగేశ్వర హరి. సో కృష్ణుడు అన్ని యోగ సిద్ధిలు, యోగ ఏమి మిస్టిక్ పవర్స్ ఏం చెప్తాము. సో పశ్యమి యోగ ఐశ్వరం అని భగవంతుడు చెప్పేది. సో అచింత్యుడు, భగవంతుడు కల్పించే కాదు భగవంతుడు అని ఇక్కడ చెప్తుండేది. సో ఇదేమి పెద్ద ఆశ్చర్యం కాదు, కృష్ణుడు బ్రహ్మాస్త్రం నిలిపేశాడు అంటే అని చెప్తున్నాడు. సో భగవంతుడు అంతా అతి ఆశ్చర్యకార్యాలే చేసేది. ఎంతెంత ఆశ్చర్యకార్యాలు అనిపిస్తుంది మాకు. శ్రీరామచంద్రుడిగా భగవంతుడు రామేశ్వరం ఇది బ్రిడ్జ్, ఫ్లోటింగ్ బ్రిడ్జ్ చేస్తున్నాడు. అది ఒక చాలా అద్భుతమైన విషయం. ఎలా ఒక రాయిలు నీళ్లు పైన తేలుతుంది. సో ఇది అద్భుతం కాదు, భగవంతుడికి అద్భుతం కాదు. శ్రీకృష్ణుడుగా భగవంతుడు గోవర్ధన గిరిని అప్పుడు 7 రోజులు చిన్న వేళ తీసుకువెళ్ళటం, అది కూడా చెప్తారు. భగవంతునికి ఆల్రెడీ భగవంతుడు ఎంత పెద్ద పెద్ద గ్రహాలు అంతా భగవంతుడు తేలుతున్నట్టు చేస్తున్నారు. గామిష్య అహం ఓజస ధారాయామి. సో కృష్ణుడు చెప్పేది, నేను ప్రవేశించి ఈ గ్రహాలని అంతా దీంట్లో పెట్టాను నేను. ఆ గ్రహ స్థితి అదేముంది ఆర్బిట్ అది అక్కడ పెట్టాను నేను. సో భగవంతుడు శక్తిలు చూపేది. భగవంతుడు వామన రూపంగా భగవంతుడు వచ్చి అంత పెద్ద రూపం ధరించి తర్వాత అన్ని లోకాల్ని ఒక అడుగులానే కవర్ చేస్తారు. మళ్ళీ పైన లోకాలు ఇంకా ఇంకొక అడుగులో అంతా సర్వ వ్యాపించుతారు. సో ఇంకా భగవంతుని ఇంకొక అడుగు లేదు. సో ఇదంతా ఇది అతి అద్భుతమైనగా అనిపిస్తుంది. చెప్తారు ఇది భగవంతుడికి ఏది అసాధ్యం కాదు, భగవంతుడి అసాధ్యం కాదు. సో భగవంతుడు అచింత్య శక్తి, దానికే చైతన్య మహాప్రభు కూడా మనకి ఆ తత్వము అచింత్య భేద అభేద తత్వ. సో అచింత్య భగవంతుడు శక్తిలో అచింత్య శక్తి కృష్ణుడికి ఉంది అని నువ్వు స్వీకరించక పరమసత్యంది అవగాహన కాదు. మనకు ఎప్పుడు కూడా సంపూర్ణ అవగాహన కాదు. అచింత్య కృష్ణుడు ఎప్పుడు కూడా అచింత్యుడు. మన ఒక బుద్ధి మనస్సు ఇంద్రియాలకి గోచరించికి అవ్వదు అనేది మనం స్వీకరించాలి. అచింత్యుడు శ్రీకృష్ణుడు. అచింత్య భేద అభేద. భేద అంటే మనము భగవంతుడికి భేదం ఉంది, భగవంతుడు ఒక అంశం ఉంటుంది. అయితే అభేద గుణాత్మకంగా మనం ఒకటే. అభేద భేద అభేద. మయా తథమిదం సర్వం జగద్ అవ్యక్తమూర్తిన మత్స్థాని సర్వభూతాని నచాహం తేషు అవస్థిత. కృష్ణ చెప్పేది, నేను ప్రతి ఒక్క దాంట్లో ఉన్నాను, అన్ని కూడా సర్వ వ్యాపించినాను, నేను ఎక్కడ లేదు అనేది లేదు. అయితే కూడా నేను భిన్నంగా, నేను వ్యక్తి రూపంగా, నా మూల స్వరూపంగా నేను ఉన్నాను. నేను మయా తథమిదం అవ్యక్తం, నేను చూసే అవ్వదు. అయితే కూడా నేను ప్రతి వైపు ఉన్నాను, ప్రతి చోటులో ఉన్నాను. అయితే నేను భిన్నంగా కూడా ఉన్నాను. పశ్యమి యోగమేశ్వరం. నా యొక్క విభూతిని చూడండి, నా గొప్పతనాన్ని చూడండి. బ్రహ్మజ్యోతి ప్రకాశమానమైన దివ్య తేజస్సు శ్రీకృష్ణ ఎందే పరిశిష్టమై భగవద్గీతను కలుపుతాడు. బ్రహ్మణోహి ప్రతిష్టాహం అన్నగా సూర్యకిరణములు సూర్యబింబనకు చెందినమైనట్లు బ్రహ్మ తేజస్సుగా తెలియబడు ప్రకాశమాన తేజము ఆ దేవదేవుని నుండి వెలువడు కిరణములై ఉన్నది. కనుకనే ఆ బ్రహ్మాస్త్రం భౌతికముగా అనివార్యమైనదైనను శ్రీకృష్ణుని దివ్య శక్తిని లేకపోయాను. ఈ విధముగా అశ్వత్థామచే ప్రయోగింపబడిన బ్రహ్మాస్త్రమును శ్రీకృష్ణుడు తన స్వీయ శక్తిచే ప్రతిహతము గావించి భంగపరిచాడు. అనగా తాను పూర్ణుడైనందున ఆ దేవదేవుడు ఎవరు సహాయం కొరకునో వేచి ఉండలేడు. ఓ బ్రాహ్మణులారా, ఆశ్చర్యం అయుడును అచ్యుతుడును ఆగు శ్రీకృష్ణ భగవాని కర్మలలో ఇది పరమాశ్చర్యకరమైనదిని ప్రత్యేకంగా భావింప అవసరం లేదు. తాను అజుడైనను ఆ దేవదేవుడు తన దివ్య శక్తి ద్వారా సమస్త భౌతిక జగత్తును పోషించుచు లయింప చేయును.
సో భగవంతుడే శ్రీకృష్ణుడు మహావిష్ణు స్వరూపంగా ప్రతి ఒక్కటి సృష్టించేది. తర్వాత బ్రహ్మదేవుడికి ఆదేశించి అంత సృష్టి చేస్తారు. ఒక సమయంకి దాన్ని పోషించుతుంటారు క్షీరోదక విష్ణువుగా. లాస్ట్ గా భగవంతుడు నాశనం చేస్తారు. సో ప్రతి ఒక్కటి భగవంతుడ ఇచ్చ దీనిపైన జరుగుతుంది ప్రతి ఒక్కటి. సో యాక్చువల్లీ భగవంతుడు అవతారం మేము స్వీకరించాలంటే ఈ రకంగా భగవంతుడు దివ్య కార్యాలు చూపిస్తారు. దానికోసం భగవంతుడిని ఏది ఒక వ్యక్తిని అవతారం అని స్వీకరించి శ్రీరామచంద్రుడు, శ్రీకృష్ణుడు, శ్రీ చైతన్య భగవంతుడు అవతరించినప్పుడు ఒక అసాధారణ కార్యం, ఈ రకంగా ఒక దివ్య కార్యం భగవంతుడు చూపేది. సో దాని ద్వారా మనము భగవంతుడు అని మేము డిసైడ్ చేయొచ్చు. లేక చిన్న ఒకేమో ఇది చూపేది మ్యాజిక్ ఇంకొకటి అది కాదు. భగవంతుడు అతి అద్భుతమైన కార్యాలు భగవంతుడు చేసేది. అది ఎవరికి చేసేకి అవ్వదు. ఆ రకంగా శ్రీ చైతన్య మహాప్రభుగా అవతరించినప్పుడు ఆ జారికండ దీంట్లో అంత క్రూర మృగాలు అవంతాను కూడా భగవంతుడు నామము చెప్తూ వాళ్ళందరూ కూడా భక్తులుగా వాళ్ళ ద్వేష కామ క్రోధాలంతా విడిచేసి ఇది సన్నివేశం వింటాము. సో ఈ రకంగా అతి అద్భుత కార్యాలు భగవంతుడు చూపేది. దాని ద్వారా మేము ఇది భగవంతుడు అవతారం అని మేము చెప్పాలి. ఎస్, హరే కృష్ణ. ఎవరు ఇంకేమైనా చెప్తారా? భగవంతుడు అతి అద్భుతమైన కార్యాలు, ఆశ్చర్య కార్యం. ఎవరికి ఏదైనా జ్ఞప్తి వస్తే చెప్పవచ్చు, షేర్ చేయొచ్చు. చాముండేశ్వరి మాతాజీ, హరే కృష్ణ. శ్రీరాముడు వారధి నిర్మించాడు కదా సముద్రం మీద, మామూలు రాళ్లతోటి కేవలం వారధి నిర్మించడం అంటే అది అత్యద్భుతమే కదా. అత్యద్భుతం. ఏమి సిమెంట్ వద్దు, స్టీల్ వద్దు, ఇంకేమి క్రేన్లు అవి ఇవి తీసుకొని వెళ్ళి ఎంత సంవత్సరాలు. ఇక్కడ మనం చూస్తాం, మనం మంగళూరు ఫస్ట్ వచ్చినప్పుడు ఆ రైల్వే ఒక నేత్రావతి నది పైన ఒక బ్రిడ్జ్ ట్రైన్ వెళ్ళేదానికి చేస్తుంటారు ఎంత ఒక 5-6 సంవత్సరాలు చేశారు. మనకి అనిపించింది ఎప్పుడు ఇది ఫినిష్ అవుతుంది, ఇది చిన్న బ్రిడ్జ్. అది కొనాకి ఏమిటికో వాళ్ళు టార్గెట్ ఇచ్చారో ఏమో అనుకుంటాను గవర్నమెంట్, త్వరనే పట్టు ఆమెకు 1 సంవత్సరంలో ఫినిష్. సో ఒక రైలు ఒకటి వెళ్ళేదానికి ఒక బ్రిడ్జ్కి ఎంత సంవత్సరాలు మనము దానికి శ్రమించాలి. ఆమెకు ఒక్కొక్క సమయమో చాలా ఎక్కువగా ఏమైనా ప్రవాహం ఏమైనా వస్తే అది కూడా పడిపోతుంది ఆ బ్రిడ్జ్ కూడా. ఆమె తర్వాత ఇంకొకటి వాళ్ళు నిర్మించారు. సో ఇలా చూస్తాం. సో భగవంతుడు చేసే బ్రిడ్జ్ అవంతా ఏమీ లేదు. మనం నమ్మలేదు కానీ నాసా వాళ్ళు చూపిస్తే అప్పుడు మనం నమ్మాం. శ్రీరాముడు సముద్రం మీద నిర్మించాడు అని వారధి యొక్క బింబం నీటి అడుగు నుంచి కనిపిస్తుంటే నాసా ప్రయోగాల్లో అప్పుడు వాళ్ళు చెప్తే అప్పుడు మన రామాయణం నిజమే అని మనం నమ్మాం. అప్పుడు ఇంకొకటి ఏమంటే భగవంతుడు ఎప్పుడు కూడా ఈ భౌతిక జగత్తుల మనం అందరూ భగవంతుడిని విరోధించే వచ్చాము. సో కృష్ణుడు ఇక్కడ తన ఒక దివ్య అస్తిత్వంని ఫోర్స్ చేశాడు. నన్ను స్వీకరించండి, నేనే గొప్పవాడు, నన్ను శరణాగతి పొందండి అని భగవంతుడు చెప్పాడు. దానికోసము ఎప్పుడు కూడా నాస్తిక భావంకి ఒక సహాయం చేసినట్లు భగవంతుడు చేస్తాడు. ఇప్పుడు చూసేది మనం రామసేతువ, భగవంతుడు తన కార్యం అయిన తక్షణమే దాన్ని కింద చేసేస్తారు, బ్రేక్ చేసి. తన ధనుష్కోడి అంటే అదే అనుకుంటారు కదా వాళ్ళు, ధనుష్ ద్వారా మరలా వాళ్ళు దాన్ని కింద పంపేస్తారు. చాలు, నా ఈ కార్యం అయింది, నాది, ఇంక అవసరం లేదు. ఇది ఏదో రకంగా ఒక లంకకి అది ఒక రక్షణ, ఎవరు కూడా ఇక్కడి నుంచి అటాక్ చేసే అవ్వదు. భగవంతుడికి ఏదో ఇది ఉంటుంది, అదో ద్వీపము, అక్కడ ఉండే జనులు వాళ్ళు రక్షణ ద్వారా ఉంటారు. వాళ్ళు మన ఈ దేశం నుంచి ఇంకొక దేశంకి వెళ్ళి వాళ్ళకి అటాక్ చేసే అవసరం లేదు. సో భగవంతుడు దాన్ని తీసేసాడు. సో ఆ రకం మళ్ళీ ద్వారక భగవంతుడు అంత ఒక గొప్ప నగరం, అది సముద్రం మధ్య స్థాపించింది అది. సో భగవంతుడు తర్వాత తన కార్యమైనాక దాన్ని కూడా నీళ్ళ చేసేస్తారు. సో ఇప్పుడు కృష్ణుడు లేదు, కృష్ణుడు ఎక్కడ ఉన్నారు, ఎప్పుడు వచ్చారు, సో మనం చెప్పేదానికి సులభం మనకి. లేకుంటే ఆ గొప్ప ఇది చూస్తే మనము ఇది సామాన్య మనుషుడికి సాధ్యం కాదు అని మనకి తెలుస్తుంది. ఆ నాస్తిక భావం ఉన్నప్పుడు కృష్ణుడు మీరు నమ్మేకి మీకు సహాయం కాని అని భగవంతుడు ఇవంతా లేవు, ఇవంతా ఎక్కడ ఎవరు విన్నారు, ఎవరు చూశారు ఇదంతా అని భగవంతుడు అలాగా ఇదంతా కప్పివేసింది. మధురా నగరం అవశేషాలు కూడా అలాగే ఆర్కియలాజికల్ డిపార్ట్మెంట్ వాళ్ళు బయటికి తీశారు కదా. మధుర కాదు మాతాజీ, ద్వారక.
కాదు, మథుర. మథుర నార్త్ లో మథుర ఉంది. మథుర ఉంది మాతాజీ, ఊరు ఉంది. నా ద్వారకాలో మునిగిపోయింది కదా, అక్కడ తీస్తున్నారు. ఆర్కియాలజీ మొదట మథుర తీసి. హరే కృష్ణ మాతాజీ, మీరు వింటాలండి మాతాజీ. మీరు నాదేమైనా మిస్టేక్? ధన్యవాద ప్రణామ్ శ్రీమతి. హరే కృష్ణ. ఓకే, హరే కృష్ణ మాతాజీ. ఏమైనా చెప్పండి మాతాజీ. కృష్ణవేణి మాతాజీ. మీరు చెప్పేశారు ప్రభుజీ. ద్వారకా గురించి కూడా నేను అనుకున్నాను, ద్వారకాదేవిన మిస్ అవుతుంది అని. బట్ చాలా ద్వారకాది మనం ఎంత ప్రూఫ్ చూపించినా, లేకపోతే రామసేతు ఎంత చూపించినా కూడా మూర్ఖులు వాదించే వాళ్ళు వాదిస్తారు. అది ఏం ప్రూఫ్ ఉంటేనో, సాక్షి ఉంటేనో వాళ్ళు ఇంకేమైనా వాళ్ళు చెప్తారు. వాళ్ళు లేదు అది ఇంకొక ఆర్డినరీ బెడ్ అంటారు, ఏదో అంటారు. అంటే కానీ ఎగ్జాక్ట్లీ అదే విస్తీర్ణము వాల్మీకి రామాయణంలో ఉన్న విస్తీర్ణమే ఉన్నా కూడా మరి అంటే ఇంకా వాదించాలి అనుకుంటే ఇంకా వాదిస్తారు. అండ్ దాని గురించి భగవంతుడు ఎలాగో చెప్పాడు కదా, మాయ యాప. అది కూడా ఉందా? అది డిస్టెన్స్ కరెక్ట్ గా ఎంత అని విస్తీర్ణం? అవును ప్రభుజీ. దాని వెడల్పు 10 అడుగులు, అది కూడా ఉంది ప్రభుజీ. ఎగ్జాక్ట్ గా. అండ్ అంటే ఎగ్జాక్ట్లీ డోంట్ రిమెంబర్ దాని విస్తీర్ణము. నేను మీకు షేర్ చేస్తాను ప్రభుజీ. మహాభారత చెప్తారు కదా, వీళ్ళు వేదవ్యాసుడు రచించింది 40 ప్లేసెస్ ఏమో ఎగ్జాక్ట్ గా ఆ రోజులు ఆ జ్యోతిష్ శాస్త్రంగా అనుసారంగా ఎప్పుడు కృష్ణ భగవద్గీత చెప్పింది రోజు, ఆ గీతా ఏకాదశి గ్రహణము అదంతా ఎగ్జాక్ట్ గా ఇప్పుడు మేము లెక్కం చేస్తే జ్యోతిష్ శాస్త్రంగా ఇవి 5000 సంవత్సరాల వెనకాలి అయింది, జరిగింది. ఇది ఇన్స్టెన్సెస్. ఇదేమి కల్పించుకొని వేదవ్యాసలో ఏమో ఒకటి స్టోరీస్ రాశారు, వీళ్ళు ఒక ఫిక్షన్ రాశారు, నావెల్ రాశారు. అలా కురుక్షేత్రకి విజిట్ చేసినప్పుడు అక్కడ ఒక వటవృక్షం చూసాం ప్రభుజీ. దాని యాన్యువల్ రింగ్స్ బట్టి మెజర్ చేస్తారు కదా ఏజ్. సో దట్ వాజ్ వన్ ట్రీ విచ్ ఇస్ సేయింగ్ అని, అంటే కురుక్షేత్ర వార్ జరిగిన దానికి ప్రత్యక్ష సాక్షి ఆ చెట్టు అని ఉంది. వీలుంటే విజిట్ చేయాలి ప్రభుజీ ఎవరైనా. చాలా పెద్దది అది, వెడల్పు దాని ట్రంక్ కూడా. దాని యాన్యువల్ రింగ్స్ బట్టి వాళ్ళు మెజర్ చేసింది ఏంటంటే కురుక్షేత్ర యుద్ధం టైం నుంచి కూడా ఉంది అది, దాని ఏజ్. అక్కడే ఉన్నాయి ప్రభుజీ ద్వారకాలో ఉన్న దొరికినవి. తర్వాత చిహ్నాలు, పాద చిహ్నాలు లార్డ్వి, అవన్నీ కూడా వాళ్ళు దీంట్లో డిపార్ట్మెంట్ లో మ్యూజియం లో పెట్టారు, కురుక్షేత్ర అనే ప్లేస్ లో, ఢిల్లీకి. హరే కృష్ణ. మిస్ అయ్యాను మాతాజీ, నేను చూసాను మాతాజీ కురుక్షేత్రం. మొన్ననే మిస్ అయ్యాను, చండీగఢ్ నుంచి బైపాస్ లో మిస్ అయిపోయాను. సో ఇవన్నీ కూడా అంటే డివోటీస్ కి ఏంటంటే వాళ్ళు అన్వయించుకుంటారు.